지붕 태양광, 산지 발전소, 고말뚝 발전소, 비와 태양광 보완 등 심각한 오염 태양광 청소 문제를 향양천 엑스포가 하나의 기계로 정복합니다. 이중 헤드 항구동 기술, 2배의 청결력, 더 안정적인 조작, 효율적으로 고집스러운 오염 제거, 수막 속청 특허, 청소가 더 철저합니다. 2미로 확장 가능한 길이는 최대 7.5m로 높은 곳과 깊은 곳을 쉽게 커버하며 사각지대 없이 청소합니다. 순수 구리 브러시리스 모터는 강력한 동력을 제공하며 수명이 더 길고 내구성이 뛰어납니다. 전체 방수 설계로 비오는 날에도 세척이 가능합니다. 2배의 효율성, 사각지대 없는 청소.